ডিয়ার বেস্ট ফ্রেন্ড, তুই আমার কাছে সবসময় ইম্পর্টেন্ট থাকবি। যদি আমাদের কথা নাও হয় বা আমরা একসাথে নাও থাকি, তুই আমার কাছে সব থেকে স্পেশাল একটা মানুষ। সেটা হয়তো আমি তোকে কখনো বলে বুঝাতে পারবো না। জানিস তো, তোকে না আমার মোবাইলের বাইরে আরেকটা সিক্রেট ফোল্ডার মনে হয়, যেখানে আমার মনের সব কথাগুলো লুকানো আছে। দোস্ত, সব ভেঙে যাক, শুধু বেঁচে থাক আমাদের বন্ধুত্ব। मुझसे क्या है मेरा नाता, लब कुछ और कहे दिल मेरा शोर कर बन गया तू मेरा रांझा। हाँ, पूछे बातें हर घड़ी, ख्वाब से ये रातें मेरी, तुझसे क्या है मेरा नाता। लब इश्क भी तू है, प्यार भी तू है, तू ही मेरी मोहब्बत है। सांस में तेरी सांस में ले लूं तेरी अगर इजाजत है।